기침 완치는 증상 소실을 넘어 재발 없는 체질로 가는 것입니다. 증상 완치와 체질 개선, 면역 정착이라는 세 기준을 모두 채워야 진짜 완치입니다. 완치는 3단계 여정입니다. 한두 달의 급성기 집중치료, 한 달에서 석 달의 회복기 체질 개선, 그리고 예방과 유지 관리로 건강을 정착시킵니다. 1단계 급성기엔 유형별 처방으로 신속히 증상을 풀어줍니다. 맑은 가래엔 소청용탕, 누런 가래엔 변증에 맞는 처방, 마른 기침엔 맹문동탕을 씁니다. 2단계 회복기엔 체질 개선이 목표입니다. 폐 기능을 강화하는 보폐, 비위를 강화하는 건비, 선천뿌리를 돕는 보신 세 전략으로 재발을 막습니다. 3단계는 예방과 유지 관리입니다. 봄엔 알레르기 대비, 여름엔 더위와 습기, 가을엔 건조, 겨울엔 한랭 대비로 환절기마다 미리 꼼꼼하게 관리해주세요. 기침 완치, 우리 함께 충분히 걸어갈 수 있습니다. 단계별 치료와 연령별 관리, 그리고 부모님의 꾸준한 실천이 무엇보다 좋은 약이라는 점을 기억하세요.